네, 저희는 붉은 노래 부를 팀이고요. 지금 아직 준비가 덜 돼서 준비하는 동안 제가 한 가지 부탁을 드리고자 합니다. 저희 불꽃놀이라는 노래 제목에 맞게 핸드폰으로 같이 불빛을 켜서 즐겨주시면 감사하겠습니다. 그럼 준비되면 세션 소개하도록 하겠습니다. 세션 소개하도록 하겠습니다. 먼저 건반을 맡아주신 응급구조학과의 박환희님입니다. 그리고 일렉을 맡아주신 의료 IT학과 유진우님입니다. 그리고 또 다른 일렉을 맡아주신 장례지도학과 배성훈님입니다. 그리고 통기타를 맡아주신 간호학과 박소영님입니다. 그리고 베이스를 맡아주신 간호학과 박가빈님입니다. 그리고 드럼을 맡아주신 물리치료학과 이예진님입니다. 그리고 저는 보컬을 맡은 간호학과 박정원입니다. 저물어가